清晨的阳光洒向大地，白纳村伴着晨光醒了过来。村旁的麦田里，黑颈鹤正在悠闲地觅食，村民们的屋顶上也三三两两升起了袅袅炊烟。白纳村的一天在安宁祥和中开始了。一大早，索朗达瓦一家身着节日盛装，给30万全款购买的新车献上了哈达。这台新车也是他对自己过去1年勤劳付出的犒劳。今年51岁的索朗达瓦，2006年组建了农牧民施工队，每年参与工程建设就有30万的纯收入。家里其他人在过去的1年也都有收获和成长，家里年味十足，处处洋溢着欢乐喜庆。导致了这段我们的也没去追鱼了，到了个胡大不大，没拉的嘛，就被杀的嘛追鱼了。经过来的话的拍出个场路，当家呢，中国没事就要人丢了，叔个来就在忙着了，来这片多呢，看有这样。新的一年，我希望我的父母健康、幸福。此时，白纳村另一位致富带头人格桑次仁家也已经互致完祝福，准备出门给邻里拜年了。格桑次仁有4个兄弟姐妹。作为家里的长子，从小便担起家里的重担，每天早出晚归，非常忙碌。过年机会难得，他也想早点去给亲朋好友拜年。不过今年除了致富带头人，他还有一个新的身份。당연 주교니 집에 미지 단다 로사베날 차샤나 아니 표정조 좀 미두 튀면 이제 됨도 중소 수수 분배가 견지 하장게 첨부질리 대비 진짜 천나도 손두니기 공대 망조를 캡자지야지 근데 무퇴는 럽주 주면 럽자이나지 망조 레슈투야가 이네지 또봐 컨저 소와 단다 야고 열이 딜레 알레 합에 아니 판는 줘야간리 아니 무퇴는 후다 바다지 공부 tuy를 빼지 용보 판는 후다지야 삼로든지 주마제제도 인지미지 된자 섭소제 도표 로다 된제제냐 댐제 로주다 니라 주마제를 전부죠 니를 주마제 우대 전부죠리 전부제도 좀 봐 인지미지 라고니가 자带上拜年必备的切马盒和青稞酒，我们跟随格桑次仁父子走出家门。此时的村里，每户的代表也都身穿崭新的藏装，扎西德勒声此起彼伏，敲响了新年的大门。小一级咱不录的，小一级出路呀，姐姐，别努力个点的做姐姐和都是的，小就对什么大路就大的用那个。民族学姐，我做天不接的起名，老大的想做见不得个讲姐姐起码就。你见过人呢？不可能他们了，起码就个注意到。这段时间你那专门这些，批斗。都是是吧？是送，好的。他今年我就起码，你那做久了。那不地震是，那不地震了。今年怎么来？老人小孩齐上阵，敬酒敬茶，谈笑风生，大家祝福新年，平安吉祥如意，整个村子变成了欢乐喜庆的海洋。莫拉罗个这里说，罗真是你，罗啥就多了，俺这都是西这边，首先那边我俺这罗啥做多了，就说真正这里俺这就真正是罗结吧，怕什么啥多。白纳村被称为长寿村，村里70岁以上的老人109人，80岁以上的32人，最年长的110岁。同时，白纳村也是达孜县粮食种植面积最大的村庄，有铸铜手工艺、糌粑加工厂等24个合作社。2022年人均收入达到21775元，满满的幸福感写满了群众的脸庞，也被凝聚在新年的声声祝福中。लेल चों बता अनि ट्युन्टी दा जिन्जे काल या यागो यो जो के ता छि छोए छु जे ने काल खान जाम छि कोंग बे छिन जे किम्बे नि मि चोंगा लॉब्स रा के उन चोंगा किम्बा कु शो रा छे ता नम्बर सा गु जिन्जे छि चा तेरेस तंग सि जु सा गु रे ना जो का जे बे जुन जे जि दु देन बे चों सि दा दि gi देन बे अनि किम सि जु सिम शो देन जे छि यस跟随拜年的群众走进白纳村的家家户户，每户桌上都摆满了卡塞、风干肉、饮品等，喝着青稞酒，品着酥油茶。能歌善舞的村民也用歌声和舞蹈抒发着心中的喜悦。
但老三就多了，但我在旁边那里老蹲住他是累，但是所谓的当然，俺不会那里高山，俺老中要远，俺哪里发作程度要远，就俺这里他这些啦，都说就是主要怎么什么都得去远了。挨家挨户的拜年中，我们感受着白纳村浓浓的年味儿，更倾听着群众们过去一年的满满的收获。村民对于新年的祝福和希冀，团结和谐弥漫在整个村庄，这便是高原独特的藏历年味儿。罗萨这是嘞。